আসসালামু আলাইকুম, আমার নাম অইলো আমান বেক। আমি অইলাম কিডনি ডায়েটিশিয়ান ইম্পেরিয়ালো। আইজকু আমরা মাতমু নর্থ ইন্ডিয়ান ডায়েটর কথা আর হেমলান কমাইয়া পটাশিয়াম খাওয়া যায় ডায়েটর মাঝে। আইজকু আমি জসবিন্দরর লগে। জসবিন্দর, আমরা আইজকু কিতা রানমু? আমরা আইজকু দুইটা ডিশ বানাইমু। একটা অইলো ডাইল ডিশ, মুগ ডাইল খাল চানা দিয়া। 2 নম্বর ডিশ আমরা যে বানাইমু অইলো সবজি ভাজি। সবজি ভাজি আমরা বানাইমু আলু আর বেঙ্গন দিয়া। আর আমরা দেখাইমু পটাশিয়াম হেমনে কমাইন ডাইল উতরায়া আর আলু উতরায়া। আমরা দেখাইমু আলাদা রান্দা হেমলান যায়, আলাদা খানি, আর কতখান খাওয়া যায়। আর কত খাইন। আইজকু আমরা দুইজনর লাগি রানমু ডাইল, সবজি ভাজি, রুটি আর থুড়া রায়তা। যে মজা। ওটা অইলো মুগ ডাইলর জিনিস। ঘি, মুগ ডাইল খাল ফালাইয়া, একটা পিয়াইজ আর তিন টমেটো শিরা লাগি, হলদি, নুন, গরম মশলা, আদা, রসুন আর মরিচ। পয়লা আমরা অগুইন ধুইমু, হেশে পানি ফালাইমু। হান্ডিত দিয়া নয়া পানি দিমু, হেশে 2 মিনিটর লাগি উতরাইমু। বাদা তুলিয়া ফালাইমু। খানিরে উতরাইয়া হেশে ফালাই দিলে পানি পটাশিয়ামরে বার করিলায়। অয়, পটাশিয়াম কমবো, হেশে আমরা পানি ফালাইমু। হেশে আমরা নয়া পানি দিমু। অউ পানি থাকবো শিরার লাগি ডাইলর মাঝে। অখন আমরা দিমু নুন, হলদি, হেশে আদা, রসুন আর মরিচ। অখন কুকারর মাঝে আমরা আগুন বাড়াইমু। জাজ, আমরা অখন কিতা করমু? অখন আমরা তড়কা বানাইমু। ডাইল গরম অইছে অখন 20-25 মিনিটর লাগি। অখন অউ হান্ডির মাঝে আমরা ঘি দিলাইমু, হেশে কাটা পিয়াইজও দিমু। পিয়াইজরে ব্রাউন করিয়া কালার যাইবো। অখন আমরা তিন টমেটো দিলাইমু, আমরা যে ব্লেন্ড করিয়া দিছি। অউ টমেটো অইলো শিরার লাগি। হেশে আমরা গরম মশলা দিলাইমু। রান্দা বুঝা যায় কুন সময় তেল আর টমেটো আলাদা অই যায়গি। অখন দেখা যায় যে তেল উপরেদি উঠি গেছে। অখন আমরা তড়কা দিলাইমু ডাইলর মাঝে। অখন দিলাইমু রান্দাত 10 মিনিটর লাগি। সুন্দর লাগে। অউ জিনিস অইলো আলু আর বেঙ্গন ভাজির লাগি। রান্দা তেল, বেঙ্গন, দুইটা আলু, দুইটা পিয়াইজ আর তিন টমেটো শিরার লাগি। আর মশলার লাগি অইলো ধনিয়া, গরম মশলা, নুন, হলদি, রসুন, আদা আর মরিচ। সুন্দর। অখন আমরা বেঙ্গন আর আলুর ভাজি বানাইমু। জাজ, আমারে কইতায় পারবায়নি আমরা কিতা কিতা করমু? অয়, আমি অউ আলু ছুলাইছি, হেশে কাটিয়া দিমু, হেশে আমরা আধাখান উতরাইমু। আর আমি কিতা করতাম স্বাদ দেওয়ার লাগি? আমরা মেথিও দিলাইমু। আলুরে ছুলাইয়া আর কাটিয়া আমরা খানির মাঝে দিমু, হেশে 5 মিনিট লাগি উতরাইমু। জাজ, আপনে কুন সবজি ভালা পাইন খাইবার লাগি? আমি বেশি ভালা পাই করলা আর ভিন্ডি, বাট আমার কিডনির অসুখর লাগি আর আমার ডায়ালিসিসর লাগি আমি বেশি খাইতাম পারি না। আপনে ঠিক কথা কইছইন, ইতা খানির মাঝে বেশি পটাশিয়াম আছে, বাট ইটা খাওয়া যায় ইয়র ডায়েটর মাঝে, বাট কমাইয়া কমাইয়া খাইতায় আর হকল সময় খাইতায় না। সো, সবজির মাঝে যেটা পটাশিয়াম বেশি থাকে, ইটা আস্তা আস্তা খাইতায় আর থুড়া করিয়া। আলু অখন আধাখান উতরাই গেছে, অখন পানি ফালাই দিমু, তে পটাশিয়াম কমি যাইবো। অখন বেঙ্গনর মাঝে আমরা তেল দিলাইমু, এসে আভনও থইমু রোস্ট করার লাগি। এসে আভনও হারাইলে বেঙ্গন ফটরি রান্ধাই যাইবো। আভনটা গরম করছি 180 পর্যন্ত। 20-25 মিনিটর লাগি আভনও রাখমু। জাজ, অখন আমরা বানাইমু শিরা আলু আর বেঙ্গনর লাগি। হান্ডি মাঝে আমরা তেল দিমু আর রসুন দিলাইমু। এসে আমরা বিরান করমু। অখন আমরা পিয়াইজ যে কাটছি দিলাইমু। এসে পিসার টমেটো দিলাইমু। অখন আমরা ডালমু আদা, মরিচ, নুন, হলদি আর গরম মশলা। আমরা মেথিও দিলাইমু। অখন আমরার আলু বেঙ্গন অই গেছে। জাজ, ইটা যে সুন্দর লাগে। জাজ, আমি দেখছি যেন খালি থুড়া plum tomato use করছো রান্দার মাঝে। ইটা বালা করছইন জাজ। আমরা কই যেন টমেটো কমাইয়া খাইবার লাগি। টমেটোর মাঝে বেশি পটাশিয়াম থাকে। প্লাম টমেটো অইলো বালা রান্দার মাঝে দিবার লাগি পিউরিড টমেটো থাকি। পিউরিড টমেটোর মাঝে বেশি পটাশিয়াম থাকে। জাজ, আপনার রান্দা যে সুন্দর লাগে। আমরা অখন খাইলাই। অয়, আমরা খাইলাই অখন। আমার নিজর রান্দা আমি খাইলাই। যে মজা। বালা অইছে। যে মজা। বালা করছইন। অখন ওটা খাই। অয়। বালা অইছে। ধন্যবাদ। ধন্যবাদ, আমরার লাগি যেন রানছইন আপনে।